హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. ఈరోజు 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమంలో 8వ రోజు 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి యోగాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో మొదటిగా ఈరోజు ఇస్కాన్ మంగళూరు వారి తరపున మనం అందిస్తున్నటువంటి 18 రోజులలో భగవద్గీత ఈ కార్యక్రమంలో 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి, దీన్నే అక్షర బ్రహ్మ యోగము అని కూడా పిలువబడుతుంది. సో ఈరోజు ఈ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము 8వ అధ్యాయమైనటువంటి అక్షర బ్రహ్మయోగము, దాన్నే భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. నిన్న ఆ భగవద్గీత యథాతథంలోని 7వ అధ్యాయమైనటువంటి భగవద్విజ్ఞానము అనేటువంటి అధ్యాయాన్ని చూడడం జరిగింది. ఆ అధ్యాయం యొక్క చివరి శ్లోకంలో కృష్ణ భగవానుల వారు చెప్పడం జరిగింది. దేవదేవుడునైన నన్నే సమస్త జగత్తుకు దేవతలకు సమస్త యజ్ఞాలకు అధిపతిగా ఎరిగి నా సంపూర్ణ భావనలో ఉండేవారు మరణ సమయంలోనైనా నన్ను, అంటే ఆ భగవంతుణ్ణి అర్థం చేసుకుని ఎరిగి ఉంటారు అనేటువంటి చెప్తూ ఆయన ఆ అధ్యాయాన్ని ముగించడం జరిగింది. అలాగే ఆ అధ్యాయంలో ఆ భగవంతుని తత్వాన్ని గురించినటువంటి జ్ఞానము, ఆయన స్వరూపము, మాయ, ఆయన యొక్క సర్వంతర్యామిత్వాన్ని ఆ అధ్యాయంలో పరిచయం చేయడం జరిగింది. అలాగే ఆయనను శరణజొచ్చుట మాత్రమే సరైనటువంటి భక్తి మార్గము అని, వారికే ఆయన యొక్క కరుణ లభిస్తుంది అని, అలాగే వేలాదిగా ఉండేటువంటి వారిలో ఏ ఒక్కడో
ఆ మోక్ష సిద్ధికై ప్రయత్నం చేస్తారు. వారిలో కూడా ఏ ఒక్కడో ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకోగలుగుతారు అని చెప్పడం జరిగింది. అలాగే భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనసు, బుద్ధి మరియు అహంకారము అనేటువంటి 8 విధాలుగా ఆ భగవంతుని యొక్క మాయాశక్తి విభజింపబడినది అని, అది అపరశక్తి అని, అంతకంటే ఉత్తమమైనటువంటి పరాశక్తి ఆ భగవంతుని యొక్క చైతన్యము అని, ఈ రెండింటి సంయోగం వలనే సృష్టి జరుగుతూ ఉంది అని, అలాగే ఇంకా ఆయన చెప్పారు, మణిహారంలో దారంలాగా ఆ భగవంతుడు విశ్వమంతా వ్యాపించి ఉన్నాడు, ఈ సృష్టినంతా కూడా భరిస్తున్నటువంటి వాడు అని చెప్పడం జరిగింది. అలాగే ఆయన చెప్పారు, ఈ మానవులలో మూడులు, మానవాదములు, మాయలో పడి వివేకాన్ని కోల్పోయినటువంటి వాళ్ళు, రాక్షస భావాలను కలవాళ్ళు, అలాగే భగవంతుణ్ణి అంటే వాళ్ళు ఆ భగవంతుణ్ణి పొందలేరు, అంటే ఆ భగవంతుణ్ణి ఎప్పుడు కూడా శరణజొచ్చరు అని, అలాగే ఆర్తులు, అర్థార్థులు, జిజ్ఞాసువులు, జ్ఞానులు అనేటువంటి 4 విధాలైనటువంటి భక్తులు ఆ భగవంతుణ్ణి ఆరాధిస్తారు అని, అలాగే వారిలో జ్ఞాని సర్వము వాసుదేవమయము అని భక్తితో కొలుస్తాడు, కనుక అతడు భగవంతునికి అత్యంత ప్రియమైనటువంటి వారు అని చెప్పి, ఇక నిన్నటి చివరి శ్లోకంలో ఆయన చెప్పినట్లుగా దేవతల ఆరాధించే వారు అలాగే దేవతా లోకాలకు వెడతారని, ఆ భగవంతుణ్ణి ఆరాధించేవారు భగవంతుణ్ణి పొందుతారు అని, ఆ మోక్షాన్ని పొందగోరినటువంటి వారు ఆ భగవంతుణ్ణి ఆశ్రయించి సమస్త జగత్తుకు, దేవతలకు ఆయన్ని, అలాగే యజ్ఞ పద్ధతులకు ఆయన అధిపతిగా తెలుసుకున్నటువంటి వారు ఆ భగవంతుణ్ణి అంటే ఆ బ్రహ్మాన్ని ఎరిగి ఉంటారు అని నిన్నటి అధ్యాయంలో చూడడం జరిగింది. ఇక ఈరోజు ఈ అధ్యాయంలోని మొదటి శ్లోకం అర్జునుడు అడుగుతూ ఉన్నాడు, ఆయన కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. సో అర్జున ఉవాచ అని చెప్పి ఈ విధంగా అంటున్నాడు, ఆయన అంటున్నాడు అర్జునుడు. సో ఏమనంటే, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? కామ్య కర్మలు అంటే ఏమిటి? అధిభూతము ఏమిటి? అది దైవము ఎవరు? దయచేసి నాకు వివరించండి అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని కొన్ని విషయాలు తెలుసుకోవలసినటువంటి జిజ్ఞాసుడు అయినటువంటి వాడుగా ఆ జగద్గురువు అయినటువంటి అంటే ఆ ప్రామాణికమైనటువంటి గురువు అయినటువంటి ఆ పురుషోత్తముడిని ఆయన అడుగుతూ ఉన్నాడు. ఓ పురుషోత్తమ, బ్రహ్మము అంటే ఏంటి? అలాగే ఆత్మ అంటే ఏమిటి? కామ్యకర్మలు అంటే ఏమిటి? అధిభూతము అలాగే అధిదైవము ఎవరు? దయచేసి నాకు వివరించండి అని ఆ భగవంతుణ్ణి ఆయన అడగడం జరుగుతుంది. ఇంకా ఆయన అడుగుతూ ఉన్నాడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో ఆయన అంటూ ఉన్నాడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు? ఏ విధంగా అతడు దేహంలో వసిస్తాడు? అలాగే భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అంటూ ఇంకా మరికొన్ని విషయాలని తెలుసుకోవలసినటువంటి వాడైనటువంటి ఆ అర్జునుడు అడుగుతున్నాడు, యజ్ఞ ప్రభువు ఎవరయ్యా? మరి ఏ విధంగా అతడు దేహంలో నివసిస్తాడు? అలాగే నీ యొక్క భక్తి సేవలో నిమగ్నమైనటువంటి వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలుగుతారు అంటూ ఆయనకి కలిగినటువంటి ఆ సందేహాలని ఆ భగవంతుడి ద్వారా నివృత్తి చేసుకోవడానికి ఆయన అడుగుతూ ఉన్నాడు. సో ఇక్కడ సాధారణంగా యజ్ఞ ప్రభువు అనేటువంటిది ఇంద్రునికి కానీ ఆ విష్ణువుకి కానీ అన్వయించడం జరుగుతుంది. అలాగే బ్రహ్మ, శివుడుతో పాటుగా ప్రధాన దేవతలలో విష్ణువు ముఖ్యమైనటువంటి వాడు. అలాగే ఇంద్రుడేమో ఆ దేవతల యొక్క కార్య నిర్వాహకుడుగా ఉంటాడు. వీరిద్దరు కూడా ఆ యజ్ఞల చేత పూజించబడేవారే అని చెప్తూ ఉంటుంటారు.
సో ఇక్కడ దానికి ఇక ఆ విధంగా ఆయన అడిగినటువంటి ఆ ప్రశ్నలకు సుమారుగా 8 ప్రశ్నలు అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరిగింది. దానికి ఆ భగవంతుడు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నారు. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మ ఉచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. సో ఆ శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా ఆ అర్జునుడు అడిగినటువంటి వాటికి సమాధానం ఇస్తూ ఉన్నారు. శ్రీ భగవానుడు పలికెను, నాశన రహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. అతని నిత్య స్వభావము ఆధ్యాత్మము అని చెప్తారు. సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైన కార్యమే కర్మ, అంటే సకామ కర్మ అని అంటారు అర్జున అంటూ ఆయన అడిగినటువంటి ఆ అర్జునుడు అడిగినటువంటి వాటిలో, ఎందుకంటే అర్జునుడు బ్రహ్మము అంటే ఏమిటి అనేటువంటి దాంతో మొదలై వివిధ రకాలైనటువంటి ప్రశ్నలు అడిగాడు కదా. సో దానికి ఆయన సమాధానం చెప్తూ ఉన్నారు. నాశన రహితుడు అంటే శాశ్వతంగా ఉండేటువంటి వాడు, అంటే బ్రహ్మము అనేటువంటిది నాశన రహితమైనటువంటిది. అలాగే సర్వోత్తముడు అంటే నిత్యంగా ఉండేటువంటి ఆ సర్వోత్తముడు అయినటువంటి జీవుడే బ్రహ్మ అని చెప్తూ ఉన్నారు. ఆ బ్రహ్మము అనబడేటువంటిది ఆ నాశన రహితుడు సర్వోత్తముడు అయినటువంటి జీవుడు, అంటే బ్రహ్మము అనేటువంటిది నాశనరహితమైనది, నిత్యంగా ఉండేటువంటిది. అదే ఆ బ్రహ్మము యొక్క సహజ స్థితి, అంటే అది ఏ సమయంలో కూడా మారకుండా ఉండేటువంటిది అని చెప్తారు. అలాగే ఆ బ్రహ్మానికి అతీతంగా ఉండేటువంటి వాడు ఆ పరబ్రహ్మము ఉన్నాడు అని చెప్తాడు. సో ఇక్కడ ఇంకా ఆయన చెప్తున్నాడు, ఆ బ్రహ్మం యొక్క నిత్య స్వభావాన్ని, అంటే సాధారణంగా శాశ్వతమైనటువంటి నాశనరహితుడైనటువంటి వాడు ఎవరు? ఆత్మ. ఆ ఆత్మనే బ్రహ్మము అని చెప్పబడింది ఇక్కడ. సో ఆ ఆత్మ యొక్క నిత్య స్వభావము ఏదైతే ఉందో ఆ నిత్య స్వభావాన్నే ఆధ్యాత్మము అని చెబుతారు అర్జున అని చెప్తున్నాడు. అలాగే ఇంకా ఆయన అడిగాడు, కర్మము అంటే ఏమిటి అని. సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ లేదా సకామ కర్మ అంటారు అర్జున అంటూ ఆయన అడిగినటువంటి వాటిలో 3 ప్రశ్నలకి ఈ శ్లోకంలో భగవంతుడు సమాధానం చెప్పడం జరిగింది. అలాగే ఇంకా చెప్తున్నారు సమాధానం ఆయన, అధిభూతం క్షరో భావః పురుషచ్చాది దైవతం అది యజ్ఞోహమేవాత్ర దేహే దేహభృతాం వరా. సో ఇంకా ఆయన సమాధానం చెప్తూ ఉన్నారు ఇక్కడ, దేహదారులలో శ్రేష్ఠుడవైన అర్జున, నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతము అంటే ఏమిటి అన్నాడు కదా. సో దానికి ఆయన సమాధానం చెప్తున్నారు ఇక్కడ, నిరంతరము మార్పు చెందేటువంటి భౌతిక ప్రకృతి అధిభూతము అంటే భౌతిక జగత్ అని అంటారు అర్జున అని చెప్తున్నారు. సో అధిభూతము అనేటువంటి అంటే నిరంతరము మార్పు చెందే, ఈ దేహంలాగా మార్పు చెందుతూ ఉండేటువంటి ఈ భౌతికమైనటువంటి ప్రకృతి ఏదైతే ఉందో దానిని అధిభూతము లేదా భౌతిక జగత్ అని పిలుస్తారు అర్జున అని చెప్తూ, ఇంకా మరి అది దైవము అనేటువంటి దాన్ని చెప్తున్నారు. ఏంటంటే సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న ఆ భగవంతుని యొక్క విరాట్ రూపమునే అది దైవము అని అంటారు అర్జున అని చెప్తున్నారు. అలాగే ప్రతి దేహదారి హృదయంలో పరమాత్మ రూపంలో ఉండే నేనే ఆ యజ్ఞ ప్రభువు, అది యజ్ఞము, అది దైవము ఆ భగవంతుడు, అది యజ్ఞము అనేటువంటిది కూడా ఆ పరమాత్ముడే అని చెప్తూ ఉన్నారు ఇక్కడ. సో కనుక ఇక్కడ మిగతా మరికొన్ని ప్రశ్నలకి ఈ అధ్యాయంలో ఆయన, ఈ శ్లోకంలో ఆయన సమాధానం చెప్తున్నారు. నిరంతరము మార్పు చెందేటువంటి ఈ భౌతిక ప్రకృతి ఏమో అధిభూతము అని చెప్పబడుతుంది. ఆ సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి ఆ భగవంతుడి యొక్క విరాట్ రూపమే అది దైవము అని చెప్తున్నారు. అలాగే
ప్రతి దేహధారి అంటే ప్రతి జీవుడు ధరించినటువంటి ఆ దేహంలో, హృదయంలో నివసించేటువంటి ఆ పరమాత్ముడే అది యజ్ఞము, అంటే యజ్ఞ ప్రభువు అని చెప్తూ ఉన్నారు. సో ఇక్కడ ఆయన అడిగినటువంటి ఆ ప్రశ్నలకు సమాధానం చూసినట్లయితే, బ్రహ్మము అంటే చెప్పారు నాశనరహితమైనటువంటి దివ్యమైనటువంటి సర్వోత్తమము అయినటువంటి ఆ జీవుడే, అంటే ఆ ఆత్మయే బ్రహ్మము అని, ఆ జీవుని యొక్క నిత్య స్వభావము, ఆ ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మము అని, దేహోద్భవమునకు సంబంధించినటువంటి కార్యము కర్మ అని, ఈ భౌతికమైనటువంటి ప్రకృతిని అధిభూతము లేదా భౌతిక జగత్ అని, అలాగే సర్వ దేవతలతో కూడి ఉండేటువంటి ఆ విశ్వరూపమే అది దైవము అని, అలాగే ఆ పరమాత్మ అది యజ్ఞము లేదా యజ్ఞ ప్రభువు అని. మరి అతి యజ్ఞము ఎక్కడ నివసిస్తున్నాడు అని అడిగాడు. ఆయన ఈ దేహంలో ఎక్కడ నివసిస్తాడయ్యా అని అడిగాడు. దానికి ఆయన సమాధానం, ప్రతి జీవుని యొక్క హృదయంలో ఉంటాడయ్యా ఆయన అంటూ సమాధానం చెప్పారు. అలాగే మరణ సమయంలో ఆ కృష్ణుని ఎలా గుర్తుపెట్టుకోవాలి, ఆ మరణ సమయంలో నిన్ను, ఆ భగవంతుడైనటువంటి నిన్ను ఎలా స్మరించాలి అయ్యా అంటే, దానికి స్మరణానికి జీవితకాలము అభ్యాసం చేయడం ద్వారా అది సాధ్యమవుతుంది అర్జున అంటూ ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం. ఇంకా ఆయన చెప్తున్నారు, అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం య ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలం నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు, ఇందులో ఎటువంటి సందేహం లేదు అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు ఆయన చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో కృష్ణ భక్తి భావన యొక్క ప్రాముఖ్యతను నొక్కి చెప్పబడింది. కృష్ణ భక్తి భావనలో తన దేహాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే ఆ భగవానుని దివ్యానుభవాన్ని పొందుతూ ఉంటాడు అని చెప్తున్నాడు. అలాగే ఆ భగవానుడు పవిత్రులలో పరమ పవిత్రుడు కనుక నిరంతరము కృష్ణ భక్తి భావనలో ఉండేవాడు ఎవడైనా కూడా పవిత్రులే అవుతాడు. సో అందుకే ఆయన్ని నిరంతరము స్మరించేటువంటి వాడు ఆయన యొక్క భావాన్ని పొంది తాడు అని చెప్తున్నారు. ఇందులో ఎటువంటి సందేహానికి తావు లేదు అర్జున అంటూ ఆయన చెప్పడం జరిగింది. సో కాబట్టి అంత్యకాలంలో, అంటే ఈ జీవుడు ఈ దేహాన్ని వదిలేటువంటి సమయంలో ఏ భావంతో ఆ జీవుడు ఈ దేహాన్ని వదులుతూ ఉంటాడో ఆ భావానికి అనుకూలమైనటువంటిది పొందుతాడు. కనుక ఇక్కడ ఎవరైతే ఆ అంత్యకాలంలో ఆ భగవంతుణ్ణి స్మరిస్తూ ఈ దేహాన్ని వదిలివేస్తారో వారు ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం జరుగుతుంది, ఆ భగవంతుణ్ణి పొందుతారు. ఇందులో ఎటువంటి సందేహం లేదయ్యా అర్జున అని చెప్తున్నారు. అలాగే మరణ సమయంలో భావన ఈ శ్లోకంలో చెప్పబడుతుంది. యం యం వాపి స్మరన్ భావం త్యజంత్యతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ కౌంతేయ, ఓ కుంతి కుమారుడా, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితిని పొందుతాడు. సో ఇక్కడ కృష్ణ భగవానుల వారు ముఖ్యంగా చెప్తూ ఉన్నారు, మనిషి అంటే ఆ క్లిష్టమైనటువంటి మరణ సమయంలో మనిషి తన భావాన్ని మార్చుకునేటువంటి పద్ధతి ఇక్కడ తెలియజేస్తున్నాడు. ఎందుకంటే జీవితం యొక్క చివరి సమయంలో ఆ కృష్ణుని తలుస్తూ దేహాన్ని విడిచేటువంటి వ్యక్తి ఆ దేవదేవుని యొక్క దివ్య భావాన్నే పొందుతాడు. కానీ ఆ భగవంతునికి అన్యమైనది ఇంకేదో స్మరించేవాడు కూడా ఆ దివ్యమైనటువంటి స్థితిని పొందుతాడు అనేటువంటిది సత్యము కాదు అనేటువంటిది ఈ శ్లోకం ద్వారా మనకి చెప్పబడుతూ ఉంది. అంటే ఎవరైతే అంత్యకాలంలో
ఆయననే స్మరిస్తూ దేహాన్ని వదిలేస్తారో ఖచ్చితంగా ఆయన యొక్క భావాన్ని పొందడం జరుగుతుంది. అది కాకుండా వేరే ఏ భావనలో ఉన్నా, ఎంతటి పురోభివృద్ధి చెందినటువంటి వాడైనా చివరి సమయంలో ఆయన యొక్క భావాన్ని, అంటే సరైనటువంటి అభ్యాసము లేకపోవడం వల్ల, సరిగా చివరి సమయంలో సరిగా అభ్యాసం చేయకపోయినట్లయితే ఆ మరణ సమయంలో ఆ భావన, భగవంతుని యొక్క భావన ఉండదు. అలా లేనటువంటి వారు ఖచ్చితంగా ఆ భగవంతుని యొక్క స్థితిని పొందలేరు అంటూ తెలియచేస్తున్నారు. సో ఇక్కడ ఆయన చెప్తున్నారు. సో మనకి ఇక్కడ ఈ భరతుడు అనేటువంటి వాడు ఈ భూమండలాన్ని పరిపాలించినటువంటి మహారాజు. చాలా చక్కగా ఈ భూమండలాన్ని పరిపాలించి, ఆ తర్వాత ఇక మనం నిన్న అంటే వీటిలో ఉన్నటువంటి వాటిలో ఈ జీవితంలో గృహస్థ ధర్మాన్ని మొదటిగా బ్రహ్మచర్యము, ఆ తర్వాత గృహస్థ, తర్వాత వనప్రస్థాశ్రమం, తర్వాత సన్యాసం. సో ఆ వనప్రస్థాశ్రమంకి వెళ్తాడు. వెళ్ళి ఆ చక్ర నది ఒడ్డున ఒక ఆశ్రమాన్ని ఏర్పాటు చేసుకొని ఆ ఆశ్రమంలో నిరంతరం కూడా భగవంతుణ్ణి స్మరిస్తూ, ఆ భగవంతుణ్ణి ధ్యాసపై ఉంటూ జీవిస్తూ ఉంటుంటాడు. సో ఒక సమయంలో ఆయన ఆ నదిలో స్నానం చేసి ఆ ఒడ్డును కూర్చొని ధ్యానం చేస్తూ ఉన్నటువంటి సమయంలో ఒక నిండు శూలాలుగా ఉండేటువంటి లేడీ ఆ నదిలో నీళ్లు తాగుతూ ఉంటుంది ఉంటుంది. ఆ సమయంలో అటువైపు నుండి ఒక సింహ గర్జన వినిపిస్తుంది. ఆ గర్జనకి భయపడినటువంటి ఆ అమాయకు లేడీ పరిగెడుతూ నదిలోకి లోపలికి పరిగెట్టి అవతలకి దాటడానికి పరిగెడుతూ ఆ నదిలో అది ఈదుకుంటూ అవతల ఒడ్డుకి చేరుతుంది. ఆ దూకినటువంటి సమయంలో నిండు శూలాలుగా ఉండేటువంటి ఆ లేడీ నుండి మరొక లేడీ కూన జారి పడిపోవడం జరిగిపోయిందని చెప్తారు. ఇంకా అది అవతలకి పరిగెడుతూ భయంలో ఆయాసపడి అవతలకు ఒడ్డుకు చేరుకుని అది చనిపోతుంది. అంటే ఈ లేడీ పిల్లకి ఇక ఏవి కూడా ఆధారం లేకపోవడం, తల్లి లేదు కదా. సో అప్పుడు చూసినటువంటి ఆ భరతుడు దానిని తీసుకొచ్చి సాదుతాడు. శుభ్రం చేసి తీసుకుని వచ్చి సాదటము. ఆయన తను చేసేటువంటి ఆ యజ్ఞ యాగాల సమయంలో కూడా దీనిపైనే ధ్యాసను కలిగి ఉంటుంటాడు. ఇక కొంతకాలానికి ఆయన ఈ ఆ భగవంత్ స్మరణ అవి వదిలేసి నిరంతరము దీంతోనే ఉండడం జరుగుతూ ఉంటుంది. ఇక కాలం ఎవరి కోసం ఆగదు కదా. సో కాలక్రమంలో ఆయన ఈ దేహాన్ని, ఆ జీవుడు ఈ దేహాన్ని వదిలేటువంటి సమయం వస్తుంది. ఆ సమయంలో ఆ భరతుడు ఈ లేడీకి ఏమవుతుందో, నేను వెళ్ళిపోతున్నాను కదా అనేటువంటి ఒక భావనలో ఉండేటువంటి సమయంలో దేహాన్ని వదులుతాడని చెప్తారు. దానికి అనుకూలంగా మరు జన్మలో అంతటి భరతుడు, రాజర్షిగా ఉండేటువంటి ఆ భరతుడు జన్మలో లేడీ అంటే శరీరాన్ని పొందడం జరిగింది అని చెప్తారు. సో అప్పుడు కూడా అయితే మనం ఇంతకు ముందు కూడా చెప్పుకున్నట్లుగా ఈ ఆధ్యాత్మికంగా ఏమాత్రము పురోభివృద్ధి చెందినా, ఏమాత్రము ప్రయత్నం చేసినా అది ఈ మహోన్నతమైనటువంటి ఉపకారం చేస్తుంది. అంటే ఈ బంధనాల నుండి, కష్టాల నుండి గట్టెక్కిస్తుంది అని చెప్తారు. కనుక ఆయన అంతకుముందు చేసినటువంటి ఆ భక్తి ఏదైతే ఉందో దాని ద్వారా ఆయనకి నెక్స్ట్ జన్మలో లేడీ జన్మ తీసుకున్న, ఆ పశువు జన్మ తీసుకున్నప్పటికీ కూడా తనకి కొంత జ్ఞాపకం ఉంటుంది అట తను చేసినటువంటి. అప్పుడు అది మరలా తను గత జన్మలో ఆ భరతుడు ఎక్కడైతే ఆశ్రమం ఉందో ఆ ఏరియాకి వెళ్ళి అక్కడే వండుకుంటూ ఇక కొంతకాలం తర్వాత అది ఆహార పానీయాలు మానివేసి ఈ దేహాన్ని వదిలివేయడం, మరో జన్మలో తను చేసుకున్నటువంటి, అంటే ఇక్కడ లేడీగా ఉన్నా కానీ ఆహార పానీయాలు అంటే తనకి జరిగినటువంటి అది గుర్తుపెట్టుకొని ఆ విధంగా భగవంతుని స్మరణలో, అంటే భావనలో ఉండడం వల్ల నెక్స్ట్ ఆధ్యాత్మికంగా వృద్ధి పొందినటువంటి ఒక మంచి కుటుంబంలో భరతుడు మళ్ళీ జన్మిస్తాడు, జడ భరతుడుగా జన్మిస్తారు అని చెప్తారు. అప్పుడు మరలా ఏవైనా మోహంలో పడిపోతానేమో అని చెప్పేసి ఆ జడ భరతుడు ఎవరితోనూ మాట్లాడకుండా నిరంతరము ఆ భగవన్నామ స్మరణలోనే ఉండిపోయేవారని చెప్తారు. తద్వారా మోక్షం పొందుతారని చెప్తారు. ఇక్కడ మనకి చెప్పబోయేంటే అంత్యకాలంలో ఆ అంటే సరిగా మళ్ళా మనం చేయకపోవడం వల్ల ఆ భగవంతుణ్ణి స్మరణ లేకుండా ఉన్నట్లయితే
భగవంతుని యొక్క ధామాన్ని చేరుకునేటువంటి అవకాశం లేదు అని చెప్తున్నారు. అలాగే ఇంకా ఆయన మరలా ఆ విద్యుక్త ధర్మాలను కూడా గుర్తు చేస్తూ ఉన్నారు ఈ శ్లోకంలో. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధిః మామే వైశ్యస్య సంశయం. సో ఓ అర్జున, అందువల్ల నిరంతరము నన్నే స్మరిస్తూ, అంటే ఆ భగవంతుని యొక్క స్మరణలో ఉంటూ అదే సమయంలో నీ కర్తవ్యమైన యుద్ధం చెయ్యి, నీ కర్మలను నాకు సమర్పించి మనసు బుద్ధిని నాయందు నిలిపితే నీవు సందేహం లేకుండా నన్నే పొందుతావు అంటూ ఆ భగవంతుని ఇక్కడ ఇక్కడ మనం అర్థం చేసుకోవాల్సినటువంటి అంశం ఏంటంటే, ఆ భగవంతుడిని స్మరించమంటున్నాడు, చేయమంటున్నాడు కదా అని చెప్పేసి మన యొక్క కర్తవ్యాలను వదిలివేసి సన్యాసాశ్రమం తీసుకొని అక్కడికి వెళ్ళి ఉండమని కాదు. మన యొక్క ధర్మాలను మనం నిర్వర్తిస్తూ మన కర్తవ్యాలను మనం చేస్తూ, అంతేకాని భగవద్గీతలో వదిలేసి నన్నే స్మరించమన్నాడు కదా అని చెప్పేసి మనం చేయవలసినటువంటి పనులు మన యొక్క విద్యుక్త ధర్మాలుగా ఉండేటువంటి వదిలేసి. ఎందుకంటే ఇక్కడ చూడండి, మనం అంతా గుర్తుపెట్టుకోవాల్సినటువంటి అంశం ఏంటంటే, ఆ అర్జునుడు యుద్ధం చేయడానికి వచ్చినటువంటి అర్జునుడు క్షత్రియుడు, తనకు రాజ్యం లేదు, ఏమీ లేదు, మరి యుద్ధం చేస్తేనే రాజ్యం తిరిగి వస్తుంది. అటువంటి సమయంలో నేను యుద్ధం చెయ్యను అంటే తన పనులను వదిలేసి అన్ని సన్యాసమైన స్వీకరిస్తాను, లేదా నేను భిక్షాటన చేసైనా జీవిస్తాను అనేటువంటి పరిస్థితిలో ఉన్నటువంటి అర్జునుడిని కార్యోన్ముఖుని చేస్తున్నాడు. కాబట్టి మనం కూడా మన కర్తవ్యాలను వదిలివేసి, అంటే భక్తి చేయమంటున్నారు, అంతేకాని మన పనులను వదిలివేసి కంప్లీట్ గా వదిలివేసి కాదు అక్కడ. సో చూడండి, ఇక్కడ మరలా మన యొక్క విద్యుక్త ధర్మాలని చెప్తూ ఉన్నారు ఆయన. ఏమనంటే, అందువల్ల ఓ అర్జున, నిరంతరము నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధము నీవు తప్పక చేయవలసిందే. అంటే మానవులుగా మన యొక్క కర్తవ్యాలు ఏమున్నాయో వాటిని మనం తప్పక నెరవేర్చవలసిందే అని చెప్తున్నారు. అంతేకాని ఈ పనులు వదిలేసి సన్యాసం స్వీకరించమని చెప్పట్లేదు భగవద్గీతలో మనకి. సో కాబట్టి ఆయన ఇంకా అంటున్నారు, నీ కర్మలను నాకు సమర్పించి, అంటే ఆ భగవంతుని భావనలో కర్మలు చేస్తూ పోవడం వల్ల, బుద్ధిని ఆయన వైపే నిలిపి ఉండడం వల్ల నీవు సందేహం లేకుండా నన్నే పొందగలుగుతావయ్యా, అంటే నా కరుణ నీకు లభిస్తుంది అర్జున అంటూ చెప్తున్నారు. అంతేకాని నీ పని నేను చేస్తాను, నువ్వు సోమరిలాగా ఉండు అంటలేదు. సో కాబట్టి మన కర్తవ్యాలను మనం నిర్వర్తిస్తే దానికి కావలసినటువంటి ఫలితాలను ఆ భగవంతుడు అందిస్తాడు మనకి. ఇంకా చెప్తున్నారు ఆయన, ఆ భగవంతుణ్ణి గుర్తుంచుకునేటువంటి విషయాన్ని కూడా ఇక్కడ మనకి తెలియచేస్తున్నారు. అభ్యాస యోగ యుక్తేన సేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. సో ఇంకా అంటున్నారు ఆయన, ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడయ్యా అంటూ అర్జునుడికి చెప్తున్నారు. సో మనసును ఆ భగవంతుడిపైనే నిలిపి ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ మార్గం తప్పకుండా, అంటే ఆ భక్తి మార్గాన్ని ఆచరిస్తూ ఆయనని ఆ దేవదేవుడిగా ధ్యానించేటువంటి వాడు ఖచ్చితంగా ఆయన కోసం, అంటే అటువంటి వారిని ఆయనే తన ధామానికి తీసుకువెళ్తాను అని చెప్తున్నారు. ఖచ్చితంగా వారందరూ కూడా నా దగ్గరికి నన్నే చేరుకుంటారు అని చెప్తూ ఉన్నారు. మరి అటువంటి ఆ భగవంతుడు మనకి వచ్చేటువంటి అంత్యకాలం, మరి ఆ సమయంలో, చివరి సమయంలో మనం అనుభవించేదంతా అనుభవించి చివరి సమయంలో నేను భగవంతుని స్మరిస్తాను అంటే అది కుదరదు, అని సాధ్యపడదు కూడా అని చెప్తారు. సో కాబట్టి అకస్మాత్తుగా పరీక్షలు రాస్తే మనం ప్రాక్టీస్ లేకుండా పరీక్షలు రాసామనుకోండి ఫెయిల్ అవుతాం. అదేవిధంగా ఆ జీవుడి యొక్క గమ్యమైనటువంటి భగవంతుని చేరుకోవడానికి కావలసినటువంటి దానికి మనము అభ్యాసం లేకుండా సాధ్యం కాదు అని చెప్తున్నారు. సో మరి ఎప్పుడు సిద్ధం అవ్వాలి అంటే, ఎప్పుడో దాకా వెయిట్ చేయాల్సిన అవసరం లేదు. ఇప్పుడే మనము ఆ భగవంతుణ్ణి చేరుకోవడానికి కావలసినటువంటి విషయాలను తెలుసుకోవాలి. మరి సిలబస్ ఏంటంటే ఆ భగవంతుడు, భగవద్గీత, ఆ కృష్ణుడు, భగవతము వంటివి. సో మరి ఎలా సిద్ధం అవ్వాలి అంటే,
జపం చేయడం ద్వారా, భగవద్గీత చదవడము, భక్తుల యొక్క సాంగత్యంలో ఉండడము, అలాగే భగవంతుని యొక్క సేవ చేయడము, భక్తుల యొక్క సేవ చేయడం. మరి ఏ సమయం అంటే సమయం కోసం వృధా చేస్తూ ఉండొద్దు. సో కాబట్టి కాలము మన కోసం ఆగదు కదా, ప్రతి సమయంలో కూడా మరి చేయాలి. మరి ఆ విధంగా ఉండడం వల్ల కలిగేటువంటి ఫలితం ఏంటంటే ఆ భగవంతుడిని చేరుకోగలుగుతాము. సో ఈ పంజరంలో ఉండేటువంటి ఆత్మ ముక్తిని పొందుతుంది, స్వేచ్ఛను పొందుతుంది అని చెప్తున్నారు. సో మరి ఆ భగవంతుడిని ఎలా స్మరించాలి అనేటువంటి విషయం చూసినట్లయితే ఆయన చెప్తున్నారు, కవిం పురాణ మనుషాసితారం అనోరణీయాంస మనుస్మరేద్ యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. సో ఆయన్ని ఎలా స్మరించాలి అనేటువంటి విషయాన్ని ఈ శ్లోకంలో కృష్ణ భగవానుల వారు మనకి తెలియచేస్తున్నారు. సర్వము తెలిసిన వాడగను అంటే ఆ అక్కడ అలాగే అతి ప్రాచీనుడుగాను అంటే ఆ భగవంతుడిని ఎలా స్మరించాలి అని చెప్తున్నాడు. ఆ భగవంతుడు సర్వము ఎరిగినటువంటి వాడుగను, ఆయనే అతి ప్రాచీనుడు, పురాతనుడు అయినటువంటి వాడుగను, అన్నింటినీ నియంత్రించేటువంటి వాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించగలిగేటువంటి వాడుగను, అన్ని భౌతిక భావనలకు అతడు అతీతుడు. ఈ భౌతికంగా ఆయన్ని మనము చేరుకోలేము అని ఊహాతీతుడుగాను, మరియు ఎల్లప్పుడూ రూప సహితుడుగా మనిషి ఆ పరమ పురుషుణ్ణి ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైనటువంటి వాడయ్యా ఆ భగవంతుడు. ఆ భగవంతుడిని ఈ విధంగా స్మరించాలి అంటూ ఆ భగవంతుడైనటువంటి కృష్ణ భగవానులు ఏ విధంగా మనం స్మరించాలి అనేటువంటి విషయం తెలియజేస్తున్నారు. మరి ఆ భగవంతుణ్ణి ఎలా పొందాలి అనేటువంటి విషయం, అలా స్మరించడం ద్వారా ఆ భగవంతుణ్ణి పొందేటువంటి విషయాన్ని చెప్తున్నారు. అనన్య చేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ పృతకుమారుడా అర్జున, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అంటే ఆయన్ని ఎలా పొందాలి అంటే స్థిరంగా ఒక దృఢ నిశ్చయంతో ఆ భగవంతుణ్ణి భక్తితో సేవించడం ద్వారా ఆ భగవంతుడు లభిస్తాను నేను అని చెప్తున్నాను. అంటే ఎంతో సులభంగా లభించేటువంటి, ఆయన ఏమీ కోరుకోవట్లేదు, ఆయన యొక్క నామాన్ని ఆయన్ని గుర్తుపెట్టుకుంటే చాలు ఆయన మనకు లభిస్తాను అంటున్నాడు. మరి అటువంటి సరళమైనటువంటి ఈ భక్తి మార్గంలో ఆయన్ని నిరంతరము స్మరించుకుంటే సరిపోతుంది, నిరంతరము ఆయన్ని గుర్తుపెట్టుకుంటే సరిపోతుంది అని చెప్తున్నారు. సో అలా చేసేటువంటి ఆ స్థిరమైనటువంటి భక్తి సేవ కారణంగా ఆ భగవంతుడు చాలా సులువుగా లభిస్తాను అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ భగవంతుడిని మనం ఎలా పొందవచ్చు అనేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నారు. అంటే ఆయన తన భక్తులకు ఎంత సులభంగా లభిస్తాడు అనేటువంటి దానికి ఆయన యొక్క స్నేహితుడు సుదాముణ్ణి చెప్పుకోవచ్చు. కుచేలుడు స్టోరీ ఇక్కడ మనం చెప్పుకున్నట్లయితే ఆ కుచేలుడు కృష్ణ భగవానుల వారి చిన్ననాటి స్నేహితుడు అని చెప్తారు. అలాగే ఆయన వారిద్దరూ కూడా సాందీపుని ఆశ్రమంలో విద్యలు నేర్చుకున్నటువంటి వారు. ఆ తర్వాత ఇప్పుడు ప్రస్తుతం పోరుబందర్గా ఉండేటువంటి ప్రాంతానికి వెళ్ళి ఆ కుచేలుడు తన వృత్తి చేస్తూ జీవిస్తూ ఉండేవాడు. తర్వాత తనకి వివాహం అవుతుంది, పిల్లలు పుడతారు. అయితే ఆయన నిరంతరము భక్తియుత సేవలోనే ఉంటుంటాడు. కాకపోతే ఏది కూడా ఆశించకుండా ఉండేటువంటి అతడు అక్కడ నిరంతర భక్తి సేవలో ఉండేటువంటి వాడు తన పిల్లల్ని అంటే ఇబ్బందుల్లో పడుతూ ఉంటాడు. చాలా కుచేలుడు అంటే చెరిగిన వస్త్రాలు ధరించేటువంటి వాడు అనేటువంటి, అందుకే ఆయనకి ఆ సుధాముడికి కుచేలుడు అనేటువంటి పేరు వస్తుంది. అయితే ఇంట్లో కష్టమవుతూ ఉంటుంది, ఇబ్బందులకు గురవుతూ ఉంటుంటారు. ఆయన యొక్క భార్య అంటుంది, మరి
మీ స్నేహితుడు కృష్ణ భగవానుల వారు ద్వారకను పరిపాలిస్తూ రాసుగా ఉన్నారు. ఆయనకి దగ్గరికి వెళ్ళినట్లయితే బ్రాహ్మణుడు అయినటువంటి నీకు ఆయన సంపదలు ఇస్తారు కదా, ఆయన దగ్గరికి వెళ్ళమంటుంది. ఆయన సంపదలు కోరుకునేటువంటి వాడు కాదు. సో ఆయన వెళ్ళడు మొదట్లో. అయితే మన కోసం కాకపోయినా మన పిల్లలు ఇబ్బంది పడుతున్నారు ఆకలికి, మీరు ఆ విధంగానన్నా వెళ్ళండి అంటే అప్పుడు ఆయన అనుకుంటాడు. దానికి కూడా అంగీకరించకుండా ఆయనకు ఒక ఆలోచన వస్తుంది. ఈ క్రమంలోనైనా నా చిన్ననాటి స్నేహితుడైనటువంటి ఆ కృష్ణుడిని చూడవచ్చు కదా అనేటువంటి ఉద్దేశంతో, అంటే సిరి సంపదలను కోరుకుంటూ వెళ్ళట్లేదు. ఆయన్ని వెళ్తాడు. వెళ్తే అక్కడికి వెళ్ళేటప్పటికి అక్కడ అన్నీ కూడా రాజభవనాలు నిర్మించబడి ఉన్నాయి వారందరికీ కూడా, ఆయన యొక్క మహారాణులకు. సో అక్కడ ఆయన ఆ సమయంలో రుక్మిణి మాత గృహంలో ఉంటారట, ఆ రాజమందిరంలో. సో ఎదురుగా వెళ్ళి అక్కడ ఉండే ద్వారపాలకుల దగ్గరికి వెళ్ళి, నేను కృష్ణుని స్నేహితుడిని, ఆయన్ని కలవడానికి వచ్చాను అంటే అప్పుడు లోపల నుంచి కృష్ణ భగవానుల వారు వచ్చి సాదరంగా ఆయన్ని తీసుకువెళ్ళి ఒక బ్రాహ్మణునికి చేసేటువంటి మర్యాదలన్నీ కూడా చేస్తూ ఆయన్ని సాదరంగా చేసి ఆయనకి చాలా మర్యాదలు చేస్తారట. చేస్తూ ఇక అంటాడట, మిత్రమా, నా కోసం వచ్చావు, చాలా కాలమైంది నిన్ను చూసి. నా కోసం వచ్చినటువంటి ఈ సమయంలో నువ్వు నా కోసం ఏదైనా తెచ్చుంటావు కదా, ఏం తీసుకొచ్చావు అని అడిగితే, ఆయన వచ్చేటప్పుడు ఇంట్లో భార్యను అడుగుతాడట, ఏమైనా ఉన్నాయా మరి తీసుకువెళ్దామంటే, ఇంట్లో ఏం లేవయ్యా, పిల్లలకే ఇబ్బంది అవుతుంది కదా అని అవి వెతికితే ఏదో పాత కొన్ని అటుకులు దొరుకుతాయి, ఒక 2 పిరికళ్ళు అటుకులు తన కండువాలో మూట కట్టుకొని వెళ్తాడు. సో అవి ఆ అటుకులు అక్కడికి వచ్చిన తర్వాత కృష్ణుడు అక్కడ ఉండేటువంటి భోగాలు అవన్నీ చూసిన తర్వాత అతనికి ఆ అటుకులు ఇవ్వాలని అనిపించక దాచుకుంటాడట. ఏ మిత్రమా, నువ్వు నా కోసం ఏదైనా తెచ్చి ఉంటావు ఖచ్చితంగా అని చెప్పేసి ఆ కండువా లాక్కొని అవి తీసి చూసి, ఇంత నాకు ఇష్టమైనటువంటి అటుకులు తెచ్చి ఇంకా ఎందుకు దాస్తున్నావయ్యా అని ఒక పిరికడు తీసుకొని భుజిస్తాడట. అలాగే మరొక పిరికడు తీసుకుంటుంటే ఆ మాత ఆపేస్తుందట, చాలు చాలు, ఇక మీరు వాటర్ తాగండి, ఒక్క పిరికడు అటుకులు తిన్నందుకే నీ మిత్రుడికి కావలసినటువంటి సంపదలన్నీ కూడా అక్కడ సమకూర్చి పెట్టావు, ఇంకా ఇస్తే ఎక్కువ అవుతుంది, ఇక మీరు ఆపండి అని ఆపుతుందట. ఆ విధంగా అయిన తర్వాత రాత్రి ఆ కుచేలుడు అక్కడే ఉండి మరునాడు కూడా ఏమీ అడగకుండా వెళ్ళిపోతాడు. కానీ తన ఇంటికి వెళ్ళిన తర్వాత అక్కడ అక్కడ వెళ్ళిపోతూనే ఉంటుంటాడు. ఒక సుందరమైనటువంటి భవనం దాటుకుంటూ వెళ్ళిపోతుంటాడు. అప్పుడు ఆ భార్య వచ్చి పిలుస్తుందట, సో ఏమండి ఏమండి ఎక్కడికో వెళ్తున్నారు, ఇది మన ఇల్లే, మీ మీ భగవంతుడు మనకి కరుణ ద్వారా అన్ని ఇచ్చారని సిరి సంపదలన్నీ కూడా ఇచ్చేస్తారట. సో అన్ని ఇచ్చినా కానీ ఆ తర్వాత అతడు సాధారణంగానే ఇంతకు ముందు ఏ విధంగా జీవితాన్ని గడిపాడో అదే విధంగా గడుపుతూ ముక్తి పొందారు అని చెప్తారు. అంటే ఆ భగవంతుడు అంత సులభంగా లభిస్తాడు, వారికి కావలసినవి కూడా సమకూరుస్తారు అనేటువంటిది మనం ఈ స్టోరీ ద్వారా తెలుసుకోవాల్సినటువంటి అంశం. సో మరి భగవంతుడిని ఎందుకు పొందాలి అనేటువంటి విషయాన్ని కూడా చూసినట్లయితే ఇక్కడ చెప్తున్నారు, మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు. ఎవరైతే ఆ భక్తియుత సేవ ద్వారా భగవంతుణ్ణి నిరంతరము స్మరిస్తూ ఉంటుంటారో, అలా స్మరిస్తూ ఉండేటువంటి అటువంటి వారు ఆ భగవంతుని యొక్క ధామాన్ని పొందుతారు. అక్కడ పొందినటువంటి వారు ఆ అత్యున్నతమైనటువంటి పరిపూర్ణతను పొందినటువంటి వారు కనుక వారు ఇక మరలా ఈ అశాశ్వతమైనటువంటి ఈ దుఃఖాలతో నిండినటువంటి ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు అని చెప్తున్నారు. సో అది ఆ భగవంతుణ్ణి పొందడం ద్వారా శాశ్వతమైన ఇక్కడ ఈ భౌతిక ప్రపంచంలో మనం ఆ ఇంద్రియ తృప్తి కోసం మనం అనుభవించేవే సుఖాలు ఇవి అని అనుకుంటున్నాం. సో ఇవన్నీ కూడా ఆది అంతాలు ఉండేటువంటి సుఖాలు, కానీ తాత్కాలికమైనటువంటివి. కానీ ఆ భగవంతుడు దివ్యధామాన్ని చేరుకున్న తర్వాత అక్కడ అనుభవించేవి
పరిపూర్ణమైనటువంటి సుఖాలు అని చెప్తూ ఉంటుంటారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. ఆయన చెప్తున్నారు ఇక్కడ, భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకము వరకు అన్ని పునరావృతమయ్యే, అంటే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలు. కానీ ఓ కుత్తి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మ తీసుకోడు. సో ఇక్కడ మనం ఈ భౌతిక ప్రపంచంలో చెప్తాం వివిధ రకాలైనటువంటి లోకాలు ఉన్నాయి అని. అలాగే ఈ జీవులంతా కూడా 84 లక్షల రకాల జీవులుగా ఉండేటువంటి, సో కాబట్టి ఈ వివిధ లోకాలలో ఉండేటువంటి వీటిలో అత్యున్నత లోకంగా చెప్పబడి, ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకంగా చెప్పబడేటువంటిది ఆ బ్రహ్మలోకం, సత్యలోకం అని చెప్తారు. ఆ లోకానికి, బ్రహ్మలోకానికి వెళ్ళినా కానీ మరలా జన్మ, అంటే అక్కడ ఆ భావాలకు సంబంధించినవన్నీ అనుభవించిన తర్వాత తిరిగి మరలా కిందికి రావాల్సిందే. అలాగే అత్యల్ప లోకమైనటువంటి కింద ఉండేటువంటి 14 లోకాలు అని చెప్తూ ఉంటాం. అత్యున్నతమైనటువంటిది సత్యలోకము, తర్వాత కింద ఉండేటువంటిది ఆ పాతాళ లోకం. ఈ లోకంలోకి వెళ్ళినా మళ్ళీ జన్మ తీసుకోవలసినటువంటివే. కానీ ఎవరైతే నా లోకాన్ని, నా ధామాన్ని చేరుకుంటారో, వారు నా నివాసాన్ని చేరుకున్నటువంటి వారు మరలా ఈ జన్మ తీసుకోవలసినటువంటి అవసరం లేదు, జన్మ రాహితుడుగా ఉంటాడు అని తెలియచేస్తున్నారు. సో ఇంకా మరి మనం ఉండేటువంటిది ఇది ఎందుకు ఇది తాత్కాలికమైనది అంటే, ఇక్కడ బ్రహ్మ కూడా కొంతకాలం నివసించేటువంటి వాడే, ఎందుకు మరి ఇది తాత్కాలికమైనది అనేది చెప్తున్నారు. భూత గ్రామ సయేవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమేవ శపార్త ప్రభవత్య హరాగమే. ఓ పార్థ, ఈ జీవులన్నీ, అంటే ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ, భూతాలన్నీ కూడా, జీవులన్నీ కూడా బ్రహ్మకు పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. అలాగే రాత్రి రావడంతోనే ప్రకృతిలో లీనమైపోతూ ఉంటాయి. అంటే బ్రహ్మ యొక్క పగటి సమయంలోనే ఈ సృష్టి జరుగుతుంది. ఆ పగటి కాలం అంతా కూడా ఇవి ఉనికిలో ఉంటాయి. మళ్ళీ ఆయనకి ఎప్పుడైతే రాత్రి వస్తుందో, ఆ రాత్రి రాగానే ఇవన్నీ కూడా ఈ ఆ సృష్టి లయం జరుగుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. అంటే ఆ బ్రహ్మ యొక్క చీకటి సమయంలో, రాత్రి సమయంలో ఇది సృష్టి అంతా ఆగిపోతూ ఉంటుంది. అలాగే ఆయనకు పగలు రాగానే ఇదవుతుంది. కాబట్టి ఆ పగలు రాత్రులలో మాత్రమే ఇవి ఉంటూ ఉన్నాయి కనుక ఇది తాత్కాలికమైనది అని చెప్తూ ఉన్నారు. సో సాధారణంగా బ్రహ్మ యొక్క ఒక రోజు సమయము ఏదైతే ఉందో అది ఇక్కడ చెప్తూ ఉంటారు ఆయన. సో ఆయన యొక్క మొత్తం, అంటే సాధారణంగా మనం కలియుగ కాలం తీసుకున్నట్లయితే 4,32,000 సంవత్సరాలు. అలాగే ద్వాపర యుగం కలియుగానికి 2 రెట్లు, ఇంతకు ముందు కూడా మనం చూసాము. 2 × 4,32,000. త్రేతాయుగము 3 రెట్లు ఇది. అలాగే సత్యయుగము 4 రెట్లు. సో ఈ 4 కలిపితే ఒక దివ్య యుగము అని చెప్తారు. అంటే 10 కదా, ఒక కలియుగము 2 ఇవి 3 ఇవి మొత్తం కలిపితే 10. ఈ 10 × 4,32,000 సంవత్సరాలు అయితే ఒక దివ్య యుగం అవుతుంది. 10 × 4,32,000 అంటే. సో కాబట్టి 43,20,000 సంవత్సరాలు ఒక దివ్య యుగం. అలాగే 1000 దివ్య యుగాలు మన కాలంలో, మన కాలం ఉండేటువంటి లెక్క ఇక్కడ 1000 దివ్య యుగాలు ఒక పగలు అవుతుందట ఆయన బ్రహ్మకి. కాబట్టి 1000 × ఇది మొత్తం. సో అలాగే రాత్రి కూడా ఇంతే సమానంగా ఉంటుంది అని చెప్తారు. ఆయన కూడా 100 సంవత్సరాలు. బ్రహ్మ లివ్స్ 100 years అండ్ తర్వాత ఆయన కూడా మరణించిపోవడమే జరుగుతూ ఉంటుంది. ఇవన్నీ లెక్క కట్టినట్లయితే
311 ట్రిలియన్స్ అండ్ 40 బిలియన్ల ఈ భూమండల సంవత్సరాలకి సమానంగా ఆయన జీవించి ఉంటాడు. ఆ తర్వాత మరలా అంటే ఇక్కడ సో ఈ విధంగా ఆయన యొక్క పగటి సమయము, రాత్రి సమయం, పగటి సమయంలో ఈ సృష్టి అంతా కూడా ఉనికిలోకి వస్తుంది, రాత్రి కాగానే అది నశించిపోతుంది అని చెప్తూ ఉన్నారు. ఇక ఆ భగవంతుడి యొక్క దివ్యధామాన్ని ఇక్కడ ఆయన వివరిస్తున్నారు. అవ్యక్తోక్షర ఇత్యుక్తన్ విత్యుక్తస్ తం ఆహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. సో ఆ దివ్య నివాసము అంటే ఆ భగవంతుడి యొక్క దివ్య నివాసము ఏదైతే ఉందో అది నివాసము వ్యక్తము కానిది, నశింపు లేనిది, మరియు ఇది పరమగమ్యము. అంటే ఆ నివాసం ఏదైతే ఉందో ఆ భగవంతుడి యొక్క నివాసము వ్యక్తము కానిది, అంటే భౌతికంగా అది కనిపించినటువంటిది, నశింపు లేనటువంటిది, మరియు పరమగమ్యము. ఈ జీవుడి యొక్క గమ్యము ఖచ్చితంగా ధామాన్ని చేరుకోవడమే. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు, అది నా సర్వోన్నత నివాసము అంటూ ఆ భగవంతుని యొక్క దివ్యధామాన్ని గురించి, ఆయన యొక్క నివాసమును గురించి తెలియచేస్తూ ఉన్నారు. సో ఈ ఆధ్యాత్మిక ప్రపంచం ఏదైతే ఉందో ఆ ఆధ్యాత్మిక ప్రపంచంలో ఆ భగవంతుడి యొక్క దివ్యధామంలో ప్రతి పదం కూడా, మనం పలికేటువంటి ప్రతి పదం కూడా ఒక పాటలాగే అంత సుందరంగా అంత సంతోషం అయ్యే విధంగా ఉంటుంది అని చెప్తున్నారు. అలాగే అక్కడ వేసేటువంటి ప్రతి అడుగు కూడా నృత్యం, ఆనందాన్ని ఇచ్చేటువంటి నృత్యం లాగా ఉంటుంది అని చెప్తున్నారు ఆ ఆధ్యాత్మిక ప్రపంచం గురించి. అలాగే మనం ఉండేటువంటి భౌతిక ప్రపంచం చూసినట్లయితే ప్రతి అడుగు ప్రమాదమే, బయటికి వేస్తే మళ్ళీ వస్తామో లేదో తెలియనటువంటి ఈ భౌతికమైనటువంటి ప్రపంచం గురించి చెప్తున్నారు. అలాగే మనం చేసేటువంటి ప్రతి పనిలో కూడా బాధలే ఉంటాయి అని చెప్తున్నారు. ఇది ఈ భౌతికమైనటువంటి ప్రపంచం. సో ఆధ్యాత్మిక ప్రపంచం యొక్క స్వభావం చెప్తున్నారు. ఆ భగవంతుడి యొక్క దివ్యధామము, ఆ గోలోక బృందావనం గురించి, అది శాశ్వతమైనటువంటిది, తప్పు లేనిది, అపరిమిత ఆనందాన్ని అందించేటువంటిది, అపరిమితమైనటువంటి ఆనందం ఉన్నటువంటిది, అన్ని కోరికలను నెరవేర్చేటువంటిది. అక్కడికి వెళ్ళిన తర్వాత ఇక ఏవి కోరికలు నెరవేరినటువంటిది ఏది లేదు అని చెప్తుంటారు. సో ఎందుకంటే ఆ శాశ్వతమైనటువంటి భగవంతుడు అక్కడ అన్ని కూడా కల్ప వృక్షాలే ఉంటాయని చెప్తుంటారు అక్కడ అన్ని కూడా. సో కోరికలన్నింటినీ కూడా నెరవేర్చేటువంటి కల్ప తరువులన్నీ కూడా అక్కడే ఉన్నాయి అని చెప్తుంటారు. సో ఆకర్షణీయమైనవి అని చెప్తారు, ప్రత్యక్షంగా శ్రేష్టమైనటువంటిది, అలాగే అత్యున్నతమైనటువంటి లోకము, అది తిరిగి రాని ప్రదేశం. ఒకసారి ఆ ప్రదేశానికి చేరుకున్నటువంటి ఆ పరమగమ్యం, పరమధామాన్ని చేరుకున్నాక మరలా తిరిగి ఈ భౌతిక ప్రపంచంలోనికి వచ్చేటువంటి అవకాశమే లేనటువంటిది అని చెప్తూ ఉన్నారు. ఇంకా అని చెప్తున్నారు, పురుష సపరపార్త భక్త్యా లభ్యస్త్వ నన్యయా యస్యాంతస్తాని భూతాని ఏన సర్వమిదం తతం. ఓ అర్జున, సమస్త భూతాలను తనలో ఇముడ్చుకుని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు. సో సమస్త భూతాలను, ఈ సృష్టిలో ఉండేటువంటి ప్రతిదీ కూడా ఆయనలోనే ఉన్నటువంటిది, ఆయనలో ఇముడ్చుకుని ఉన్నటువంటి సకల లోకాలకు వ్యాపించి మహత్తత్వంగా అన్ని లోకాలను వ్యాపించి ఉన్నటువంటి వాడు ఆ పరమాత్ముడిని అచంచలమైనటువంటి భక్తి ద్వారా మాత్రమే పొందవచ్చయ్యా. ఆయన్ని పొందాలి అంటే భక్తి, అంటే ఆ భగవత్ ప్రాప్తి మనకు కలగాలి అంటే ఈ అధ్యాయం యొక్క పేరు ఆ భగవత్ ప్రాప్తి, ఆ భగవంతుడి యొక్క ప్రాప్తి మనకు కలగాలంటే కావలసినటువంటిది అచంచలమైనటువంటి భక్తి. ఆ భక్తి వల్లనే ఆ భగవంతుడిని మనం చేరుకోవడానికి అవకాశం ఉంటుంది అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, యత్ర కాలే త్వనావృత్తి మా వృత్తించైవ యోగినః ప్రయాతా యాంతి తం కాలం
వక్ష్యామి భరతర్షభ. ఓ భరతవంశీయులలో శ్రేష్ఠుడవైన అర్జున, ఏ ఏ సమయాలలో ఈ జగత్తు నుండి వెళ్ళిపోవు యోగులు జన్మించరో లేదా పునర్జన్మ పొందుతారో చెబుతాను విను. అంటే ఇక్కడ మనం సమయం చెప్తుంటాం ఒక్కొక్కసారి, ఏ సమయంలో ఈ లోకాన్ని విడిచి వెళ్తే మరలా తిరిగి రారో, లేదా ఏ సమయంలో వెళ్తే మళ్ళీ తిరిగి రావాల్సి వస్తుందో, అటువంటి విషయాల గురించి నేను, అంటే యోగులు అనేటువంటి వారు ఏ సమయంలో వెళ్తే ఈ ఈ దేహాన్ని వదిలివేసి పోతే మళ్ళీ తిరిగి రారో, లేదా ఏ సమయంలో వెళ్తే తిరిగి వస్తారో ఆ విషయాలు చెప్తాను విను అర్జున అంటూ ఆయన చెప్తూ ఉన్నారు. అగ్నిర్జ్యోతిరహ శుక్ల షణ్మాసా ఉత్తరాయణం తత్ర ప్రయాత కాంతి బ్రహ్మ విదో జనాః. సో ఆయన చెప్తున్నాడు, ఆ అగ్నిదేవుని ప్రభావంలో, కాంతిలో, పగలు ఏదైనా శుభగడియలు, అలాగే శుక్లపక్షం, మనకి కృష్ణపక్షం శుక్లపక్షం అంటాం, శుక్లపక్షంలో 6 మాసాల ఉత్తరాయణంలో మరణించే పరబ్రహ్మమును ఎరిగిన వానికి ఆ బ్రహ్మ ప్రాప్తి కలుగుతుంది అని చెప్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, ధూమో రాత్రిస్తతా కృష్ణ సన్మాసా దక్షిణాయనం తత్ర చాంద్రమాసం జ్యోతిర్యోగి ప్రాప్య నివర్తతే. పొగలో, రాత్రిలో, కృష్ణపక్షంలో 6 మాసాల దక్షిణాయనం. సంవత్సర కాలంలో మనం 6 మాసాలు ఉత్తరాయణము, 6 మాసాలు దక్షిణాయనం అంటాం. 6 మాసాల దక్షిణాయనంలో ఈ జగత్తును విడిచు యోగి చంద్రలోకమును చేరుకొని మళ్ళీ మానవలోకంలోకి వస్తాడు అంటూ చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, శుక్ల కృష్ణే గతిహ్యేతే జగత్ శాశ్వతమేమతే ఏకాయ యత్యానావృత్తిం అన్యయా వర్తతే పునః. ఇంకా ఆయన చెప్తున్నారు, వేదాభిప్రాయము ప్రకారము శుక్ల కృష్ణ అనే రెండింటిని జగత్తులో శాశ్వత మార్గాలుగా ఉన్నాయి అని చెప్తారు. శుక్ల మార్గంలో ప్రయాణించేటువంటి వాడికి జన్మరాహిత్యము, కృష్ణ మార్గంలో ప్రయాణించేటువంటి వాడికి పునర్జన్మము కలుగుతాయి అర్జున అంటూ చెప్తూ ఉన్నారు. సో సాధారణంగా ఇక్కడ మనము వెళ్ళేటువంటి, ఈ దేహాన్ని వదిలి వెళ్ళేటువంటి వారు, ఆ యోగులకు జరిగేటువంటి ఫలితాలని ఇక్కడ ఆయన తెలియచేస్తున్నారు. యోగి లేదా జ్ఞాని అనేటువంటి వాడు వెలుతురు, అలాగే ఉత్తరాయణ కాలము అనేటువంటి వివిధ రకాలైనటువంటి సమయాలలో ఆయన ఈ దేహాన్ని వదిలి వెళ్ళినట్లయితే ఆయన బ్రహ్మజ్యోతిని పొందుతాడు అని చెప్తున్నారు. అలా కాకుండా సాధారణంగా ఈ కర్మకాండ చేసేటువంటి వారు ఆ డార్క్నెస్ లో ఉంటారు అని చెప్తున్నారు. చీకటి మార్గంలో ఉండే వారు ఆ ఉన్నతమైనటువంటి గ్రహాల్లోనికి చేరుకుని అక్కడ సుఖాలు అనుభవించి తిరిగి మళ్ళా ఈ మానవ లోకంలోకి రావడం జరుగుతుంది. సో కాబట్టి యోగి, జ్ఞాని, అలాగే సాధారణ కర్మకాండలు చేసేటువంటి వీరికి జరిగేటువంటి విషయాన్ని, వారు ఈ దేహాన్ని వదిలిపెట్టినప్పుడు జరిగేటువంటి ఫలితాలని మనం చూస్తున్నాం. అలా కాకుండా ఆయన యొక్క భక్తులు, అంటే భక్తి మార్గాన్ని అనుసరించేటువంటి వారు ఈ ఇంతకుముందు చెప్పినటువంటి వివిధ రకాలైనటువంటి సమయాలు, అంటే రాత్రిలోనా, లేదా కృష్ణపక్షంలోనా, లేదా సూర్యుడు దక్షిణాయనంలో ఉండే విధంగానా, లేదా ఆ కాంతిలో పగటిపూటలో, లేదా శుభగడియలో శుక్లపక్షము అనేటువంటి, లేదా సూర్యుడు ఉత్తరాయణంలో ఉండేటువంటి సమయమా అవసరం లేదు. ఆయన యొక్క భక్తులు ఏ సమయంలో ఆయన స్మరణలో ఉండి ఈ దేహాన్ని వదిలివేసినా ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు. వారికి ఎటువంటి సమయంతో ప్రమేయం లేదు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ భగవంతుని యొక్క భక్తులు ఆయన చేరుకునేటువంటి విషయాన్ని చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు,
నైతే శృతి పార్థజానం యోగి ముహ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. సో ఆయన ఇంకా చెప్తున్నారు, ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కలవరపడరు. అంటే ఈ రెండు మార్గాలు కూడా తెలిసినటువంటి వారైనప్పటికీ నా భక్తులు ఎప్పుడూ కలవరపడరు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థితుడవు కమ్ము. సో ఆ భక్తితో ఉండడం వల్ల, భక్తిలో స్థిరంగా నీవు ఉండడం వల్ల ఖచ్చితంగా నా ధామాన్ని చేరుకుంటావు అనేటువంటి భావనతో, అంటే ఈ భక్తులు అనేటువంటి వారు ఈ మార్గాలను ఎరిగినప్పటికీ కూడా ఏనాడు వాటి ద్వారా మోహితులు కారు, కలవరపడరు అని చెప్తున్నారు. సో కాబట్టి అందుకే ఎల్లప్పుడూ కూడా నా యొక్క భక్తియుత సేవలో నిమగ్నమై ఉండవయ్యా అని చెప్తూ ఉన్నారు. సో ఇంకా ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నారు, వేదేషు యజ్ఞేషు తపసు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాధ్యం. సో ఆయన అంటూ ఉన్నారు, భక్తియుత సేవా మార్గము చేపట్టిన వ్యక్తి అంటే అంగీకరించినటువంటి వ్యక్తి వేదాధ్యయనము ద్వారా, వేదాధ్యయనము చేయడం వల్ల, అలాగే యజ్ఞ నిర్వహణ ద్వారా, యజ్ఞ నిర్వహణ చేయడము, అలాగే తపస్సు చేయడము ద్వారా, దాతృత్వము ఇవ్వడము అంటే దానము ఇవ్వడము ద్వారా, అలాగే తాత్విక కర్మలు, అలాగే కామ్య కర్మలు చేయడం ద్వారా కలిగే ఫలితాలు, అంటే వాటిని కలుగు పుణ్య ఫలాలను అధిగమించి వీటన్నింటినీ పొందగలుగుతాడు. చివరికి అతను నిత్యమైన పరంధామమును చేరుకుంటాడు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు, సో ఇక్కడ ఆయన చెప్తున్నారు, ముఖ్యంగా ఈ శ్లోకం ముఖ్యంగా కృష్ణ భక్తి భావన, భక్తి యోగం యొక్క ప్రత్యేకంగా చర్చించినటువంటి, సో 7-8 అధ్యాయాల యొక్క సారం, నిన్న చూసినటువంటి ఆ 7వ అధ్యాయము, ఇవాళ చదువుతున్నటువంటి ఈ 8 అధ్యాయాల యొక్క సారమంతా కూడా ఈ శ్లోకంలో ఆయన మనకి తెలియచేస్తూ ఉన్నారు. ఏంటంటే ఈ భక్తియుత సేవా మార్గాన్ని చేపట్టినటువంటి వ్యక్తి అంటే అంగీకరించినటువంటి వ్యక్తి వేదాలను అధ్యయనం చేయడం ద్వారా, యజ్ఞ యాగాదులు చేయడము, తపస్సులు చేయడము, దాన ధర్మాలు ఇవ్వడము, లేదా తాత్వికమైనటువంటి కర్మలు చేయడము, కామ్య కర్మలు చేయడము, వాటన్నిటినీ అనుసరించినటం ద్వారా కలిగేటువంటి పుణ్య ఫలాలు ఏవైతే ఉన్నాయో వాటన్నింటినీ కూడా అధిగమించగలుగుతాడు అని చెప్తున్నారు. వాటన్నింటినీ అధిగమించి వాటికంటే కూడా వాటన్నిటినీ చేసినటువంటి ఫలితాలు భక్తిలో వస్తాయి అని చెప్తున్నారు. అన్ని ఫలితాలు కూడా వాటికంటే కూడా ఎక్కువ ఉన్నతమైనటువంటి ఫలితాలనే ఈ భక్తి మార్గము ద్వారా పొందవచ్చు అర్జున అని చెప్తూ, వీటన్నింటినీ పొందగలుగుతాడు ఆయన. వీటన్నింటినీ పొందడమే కాదు, చివరికి నా భక్తుడు అంటే ఆ నిత్యమైనటువంటి శాశ్వతమైనటువంటి ఆ పరంధామాన్ని చేరుకుంటాడయ్యా ఆ భక్తుడు అని చెప్తూ ఉన్నారు. సో కాబట్టి ఈ భగవద్గీతలోని ఈ అధ్యాయంలో 7వ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు ఉపదేశించినటువంటి ఉపదేశాలను మనిషి తప్పక అర్థం చేసుకోవాలి అని చెప్తారు. సో వాటిని అర్థం చేసుకున్నటువంటి ప్రయత్నించినటువంటి లేదా అర్థం చేసుకున్నటువంటి ఆ భక్తుల యొక్క సాంగత్యంలో ఉండడం ద్వారా అవి అవగాహనమవుతాయి. సో తద్వారా వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు అని చెప్తున్నారు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి. అందరికీ ధన్యవాదాలు.